วัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 21 ที่ผ่านมาเมื่อคืนนี้พี่น้อง คุณยายใจดีค่ะ คุณยายใจดีเพิ่นเข้าไปเนาะ 23862 ค่ะ เพิ่นเข้าล่าง แบบบ่ต้องได้กลับค่ะ วิ่งรูดก็จับมือกันมาเด้อพี่น้อง มาเทิง 6 เทิง 2 วิ่งรูด สองตัวเข้าค่ะ เข้าไปล่าง 62 เนาะ มีไผได้ไผตามนำเพิ่นบ่ เอฟซี 19 เพิ่นหลุดค่ะ เจ๊ตาให้เบิ่งสองงวดเนาะค่ะ ให้เบิ่งสองงวดประวัติ คลิปนี้ก็จะมีตาบรรทัด คุณยายใจดี เจ๊อุ๋ยค่ะ สามเซียนเนาะ มาเบิ่งมาพิจารณาใหม่วันที่ 24 ค่ะ จะเป็นวันจันทร์เนาะค่ะ ลาวพัฒนา แนวทางของคุณยายใจดีวันจันทร์ที่ 24 ค่ะ ไผจะไปต่อเตรียมแคปหน้าจอค่ะ กับคุณยายใจดี กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาเบิ่งวิ่งรูดของคุณยายใจดีนำกันพี่น้อง วิ่งรูดค่ะ 5 กับ 1 สองตัวสี่หาง 51 50 13 12 ค่ะ เบิ้ลก็จะมี 55 กับ 11 สามตัวสามหาง 551 050 513 วิ่งรูดเด่นท่อกันค่ะ 5 กับ 1 สองตัวเน้น 51 กับ 12 สามตัวค่ะ เน้นหางเดียว 551 แคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางเนาะค่ะ พี่น้องรับชมรับฟัง อะไรก็เกิดขึ้นได้เนาะ เป็นเพียงแนวทาง หลุดไปก็กราบขอโทษขออภัย ถ้าแนวทางเพิ่นเข้ามากะดีใจนำค่ะ เจ๊ตาก็เป็นกำลังใจให้เทิงคุณยายใจดีกับหลายๆ เซียนที่เพิ่นให้แนวทางมาวางทางช่องเนาะค่ะ แล้วก็เป็นกำลังใจให้เอฟซีที่เข้ามารับชมรับฟังนำค่ะ เพิ่นมาลุ้นมาพิจารณาเนาะ ถ้าเพิ่นชอบเพิ่นก็จัดค่ะ เจ๊ตาเป็นกำลังใจให้ค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะ อ้าว ไปต่อค่ะ ไปต่อค่ะพี่น้อง ไปต่อเป็นของใคร แนวทางของเจ๊อุ๋ยค่ะ วันที่ 21 238 บนสามตัวค่ะ สามตัวล่าง 62 ของเพิ่นหลุดไปเนาะ กราบขอโทษขออภัยเอฟซีแทนเจ๊อุ๋ยเนาะค่ะ ที่แนวทางเพิ่นบ่เข้าบ่เดินเนาะ วันที่ 19 เพิ่นก็เข้าไปแค่สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติของเจ๊อุ๋ยเนาะ ให้ชัดเจนพิจารณาเอา ชอบก็จัด ขัดก็ผ่าน เป็นเพียงแนวทางเนาะพี่น้อง สองงวดเจ๊ตาให้เบิ่ง มาพิจารณาใหม่ค่ะ ไปใหม่มื้อวันจันทร์เนาะ อีกสองมื้ออยู่กว่าลาวจะออก สองมื้อสามมื้อ ที่สามวันจันทร์เนาะค่ะ เจ๊อุ๋ยลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 7 กับ 6 ค่ะ 7 กับ 6 สองตัวค่ะ สี่หาง 75 74 62 63 เบิ้ลค่ะ 77 66 สามตัวสามหางค่ะ 674 762 675 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะพี่น้อง วงกลมให้ทั้ง 7 กับ 6 เนาะ วิ่งรูด สายวิ่งสายรูดค่ะ พิจารณาเบิ่ง 7 กับ 6 เด่นท่อกัน สองตัวค่ะ เพิ่นเน้นให้เจ๊อุ๋ย 75 กับ 62 ค่ะ 75 กับ 62 สามตัวค่ะ สามตัว 762 ชอบกะจัดค่ะพี่น้อง ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วก็กราบขอบคุณเอฟซี ที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตาในช่องยูทูบเนาะค่ะ เอาต่อไปเป็นของใคร แคปหน้าจอของเจ๊อุ๋ยไว้ค่ะพี่น้อง แคปไว้ไปลุ้นวันจันทร์เนาะ ลุ้นวันจันทร์ ไปลุ้นวันจันทร์ เจ๊ตาวางไว้ให้อันโดนแหน่จักหน่อยอยู่ค่ะ ย้านเพิ่นบ่ทันเนาะ มีอันใดผิดพลาดไปก็คอมเมนต์เข้ามาได้เนาะพี่น้อง แนะนำเจ๊ตามาได้ น้อมรับทุกคำติชมค่ะ เอฟซีที่เข้ามารับชมรับฟังมาให้กำลังแรงใจ เป็นคนที่สำคัญที่สุดเนาะค่ะ เอฟซี บอกกันมาได้เนาะพี่น้องปองปายทุกคนเนาะ ติเพื่อก่อเนาะค่ะ ติเพื่อก่อ เอาต่อไปค่ะ ต่อไป ตาบรรทัดค่ะพี่น้อง ตาบรรทัด กราบขอโทษขออภัยหลายๆ เด้อค่ะ เอฟซีตาบรรทัด ช่วงนี้ตาบรรทัดคือหลุดดูแท้เนาะพี่น้อง เอฟซีตาบรรทัดเงียบเลยช่วงนี้เนาะ 21 ก็เข้าไปวิ่งรูดตัวเดียวค่ะ เข้า 3 สองตัวมาหนึ่งตัว ก็ยังถือว่าดีหน่อยหนึ่งอยู่พี่น้อง ดีแน่หน่อยหนึ่ง 238 ค่ะบน สามตัวล่าง 62 เพิ่นเข้าไป 3 ตัวเดียวเนาะค่ะ จับคู่บ่เข้าบ่เดินบ่มีเนาะค่ะ บ่มี มี 3 ตัวเดียว แนวทางของเพิ่นวันที่ 21 ที่ผ่านมาเนาะค่ะ ประวัติของตาบรรทัด สองงวดค่ะ เจ๊ตาให้เบิ่ง ตาบรรทัดเงียบหน่อยพี่น้องช่วงนี้เนาะ ไปวันจันทร์เด้อตาบรรทัด วันจันทร์จับคู่มาเด้อ กอดคอกันมา แนวทาง ให้เอฟซีเพิ่นได้โชคได้หมานกันเนาะพี่น้องว่าบ่ เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ แนวทางบ่เข้าบ่เดินก็กราบขอโทษขออภัยแทนตาบรรทัดเพิ่นเนาะ ขออภัยหลายๆ เฮามาลุ้นกันต่อไปใหม่ค่ะ เป็นวันจันทร์ที่ 24 เนาะ เจ๊ตาก็เป็นกำลังแรงใจให้ตาบรรทัดคือเก่าค่ะ แล้วก็กราบขอบบุญขอบคุณสำหรับแนวทางเนาะค่ะ สำหรับแนวทางที่ตาบรรทัดให้เจ๊ตามาตลอดเนาะ กราบขอบพระคุณหลายๆ ค่ะ เอาวิ่งรูดค่ะ ลาวพัฒนาวันที่ 24 ตาบรรทัดให้มาเนาะ วิ่งรูด 9 กับ 3 ค่ะ สองตัวสี่หาง 94 93 38 37 เบิ้ลค่ะ 99 33 สามตัวค่ะ สามหาง 393 938 337 วิ่งรูดค่ะ เด่นท่อกันเด้อค่ะ ของตาบรรทัด เด่นเท่ากัน 9 กับ 3 วงกลมให้ เน้นนี่ก็ 93 ค่ะ เน้น 93 กับ 37 สามตัวค่ะ ตาบรรทัด สามตัว เน้นหางเดียวเนาะค่ะ 393 เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะพี่น้อง หลุดไปก็ขออภัยหลายๆ ถ้าเข้ามากะมีไผโชคดีก็ดีใจนำเนาะค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุด กราบขอโทษขออภัย แคปหน้าจอค่ะ ไผจะไปต่อกับตาบรรทัด วันที่ 24 จะเป็นวันจันทร์ 2 ทุ่มครึ่งเนาะค่ะ เจ๊ตาลงให้ก่อนหลายมื้ออยู่ ให้พี่น้องได้เบิ่งหลายๆ มื้อกันพิจารณาเอาเนาะค่ะ ลงมื้อนี้ไป คลิปลาวพัฒนาเนาะ เป็นของวันจันทร์ที่ 24 ค่ะ กราบขอบบุญขอบคุณเอฟซีทุกท่านที่เข้ามารับชมรับฟังเนาะค่ะ คลิปนี้ มื้อนี้ขอให้พี่น้องโชคดี โชคดีแล้วก็มีสุขภาพแข็งแรงกันทุกคน ทั้งบ้านเอฟซีมีหนาวกันคือบ้านเจ๊ตาบ่น้อค่ะ หนาวไป หนาวไปน้อ มีลม มีฝนคือสิหยุดแล้วเนาะพี่น้องเนาะ ถามข่าวๆ กันดินฟ้าอากาศแหน่จักหน่อยก่อนถ่ายคลิปเนาะ หนาวไปค่ะ หนาวไป หนาวก็คอมเมนต์มาเลยเด้อ บ้านเจ๊ตาหนาวแล้วค่ะ หนาวแล้ว หนาวมา 2-3 มื้อแล้วค่ะ คลิปนี้ขอให้พี่น้องโชคดี มีความสุข สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ